สวัสดีจ้าพ่อแม่พี่น้อง มาพ้อกับสาวบ้านโคกนี่เด้อจ้า สาวบ้านโคก อำเภอวังสะพุง จังหวัดเลย เลยไปเลยมามื้อนี้ สาวบ้านโคกเฮ็ดยำจ้า ยำตามใจนางจ้า มีใส่ สาวบ้านโคกใส่อัน ปลาหมึกจ้า ปูม้า แล้วก็มะม่วงเบาจ้ะ แล้วก็มะระ อุ้ย ใส่หลายอย่างจ้ะ มาจ้ะ มากินนำกันจ้ะ หิวข้าวหลายๆ มื้อนี้ ถั่วงอกจ้ะ ผักขม สลัด ตังโอเด้อจ้ะ ตังโอ สาวบ้านโคกเพิ่งค่อยปลูก แซ่บหอมๆ จ้ะ พี่น้อง แซ่บๆ สาวบ้านโคกขึ้นบ่ ใส่ปลาแซลมอนนำจ้ะ ปลาแซลมอนสดๆ เป็นจั่งใดกันเนี่ยจ้า ได้หยังกินซอยกินแลงกันเนาะ ถั่วงอกนี่สาวบ้านโคกปลูกเองเด้อจ้ะ ออร์แกนิก แซ่บพี่น้อง มาเด้อ มากินกัน สาวบ้านโคกใส่หมากพริกหลายๆ พี่น้อง ยำซีฟู้ดตามใจนางจ้ะ ก็คือว่าอยากใส่หยังก็ใส่เลยนะ ปลาแซ่บๆ เด้อพี่น้อง ปลาแซลมอนสดๆ สาวบ้านโคกซื้อมานะ ให้พี่น้องกินนะจ๊ะ ก็เลยอยาก ดีที่ไปร้านค้ามื้อเช้านั้นคนบ่หลายจ้ะ บ่ได้ต่อคิว ปกติคนหลาย คนหลายได้ต่อคิวแล้วจ้ะ ของพี่นั่น มีคนยืนเฝ้าหน้าประตูจ้ะ แล้วก็ผู้หนึ่งออก แล้วก็ผู้หนึ่งเข้านี่นะจ้ะ จั่งค่อยบ่ได้แออัดกันนะจ้ะ ปลาแซ่บ พี่น้องเอ้ย เผ็ด สำหรับน้ำยำจ้ะ มื้อหนึ่งนะ ปูจ้ะ แซ่บพี่น้อง ใส่มือเบิ่งเด้อพี่น้อง โอ้ย แซ่บพี่น้องเอ้ย ก้ามกับก้ามบักใหญ่ หากินยากคือกันจ้ะปู โดนๆ ได้กินเทื่อนึงจ้ะ แพงอีกต่างหาก เผ็ดจ้ะพี่น้อง อบคุณพี่น้องหลายๆ ที่ติดตามรับชมและให้กำลังใจสาวบ้านโคกเด้อจ้า ขอบคุณหลายๆ ปู ชิ้นบักใหญ่ พี่น้อง ใส่น้ำปลาร้าจ้ะ สาวบ้านโคกใส่น้ำปลาร้า นัวน้ำปลาร้า โอ้ย มะม่วงกะส้ม สาวบ้านโคกเว้าบ่เก่งเด้อจ้า ปกติยามกินข้าวก็บ่เว้า พี่น้อง เผ็ด จ้าพี่น้อง พอส่ำนี้นะจ้า เดี๋ยวค่อยพบกันใหม่เนาะ เดี๋ยวมื้อหน้าสาวบ้านโคกมาเฮ็ดคลิปให้เบิ่งอีกเด้อจ้า ขอบคุณหลายๆ เด้อจ้า ที่ให้กำลังใจสาวบ้านโคกนะจ้า ขอบคุณหลายๆ สวัสดีจ้า